గొరక అనేది కేవలం గొరక పెట్టే వ్యక్తికే కాదు, ఎదుటి వాళ్లకు కూడా ఓ పెద్ద సమస్యగా మారుతుంది. ఇంట్లోని వారందరికీ నిద్రాభంగం కలిగిస్తుంది. అలాంటి గొరక ఎందుకొస్తుంది అనే విషయాన్ని ఈ వీడియోలో తెలుసుకుందాం. దానికి ఎలాంటి పరిష్కార మార్గాలున్నాయో కూడా తెలుసుకుందాం. గొరక వస్తుందంటే ముక్కు రంధ్రం అంటే నాసికా రంధ్రంలోనో లేదో మెడలోని వెనక భాగంలోనో అదనంగా కొంత కణజాలం పెరిగింది అనడానికి నిదర్శనం. కొందరిలో గొంతు సంబంధించిన కణజాలం బిగువు సడలడం అంటే గట్టితనం కోల్పోవడం వల్ల కూడా గొరక వస్తుంది. మరికొందరిలో నాలుక మడతపడి శ్వాసకు అడ్డుపట్టం వల్ల కూడా గొరక రావచ్చని వైద్యులు అభిప్రాయపడుతున్నారు. అయితే గొరక ఏ కారణంగా వస్తుందో ఒకసారి స్పష్టంగా గుర్తిస్తే ఆ సమస్యను తొలగించే ప్రయత్నం చేయాలి. ముఖ్యంగా రాత్రి వేళ మద్యం సేవించటం, నిద్రా భంగిమను అపసవ్యంగా మార్చివేయటం, గొరకకు దారితీసే కొన్ని మందులను దీర్ఘకాలికంగా వాడడం, ముక్కు రంధ్రాలు మూసుకుపోవడానికి దారితీసే వాతావరణంలో ఎక్కువ సమయం ఉండడం వంటివి కూడా గొరక సమస్యకు మూలమవుతాయి. ఆ కారణాల్ని గుర్తించి వాటికి దూరమైతే గొరక సమస్య నుంచి విముక్తి పొందడం సులువవుతుందని వైద్యులు సలహా ఇస్తున్నారు. గొంతులోని కండరాలు విశ్రాంతి స్థితిలో ఉన్నప్పుడు వైబ్రేట్ అయినప్పుడు శబ్దం వచ్చి గొరక మొదలవుతుంది. దీన్ని అధిగమించడానికి ఈ సూచనల్ని పాటించి చూడండి. నిద్రించే గదిలో పొడిగాలి ఉండడం వల్ల చాలా మందిలో గొరక వస్తుంది. నాసికా రంధ్రాలు, గొంతు పొడిగా మారడం వల్ల గాలి కదలికకు ఇబ్బందులు తలెత్తుతాయి. ఇది గొరకకు దారితీస్తుంది. కాబట్టి తేమను అందించే హ్యూమిడిఫైయర్ ను గదిలో ఉంచుకోవటం వల్ల సమస్యను కొంతవరకు పరిష్కరించుకోవచ్చు. అధిక బరువు ఉండటం కూడా గొరకకు కారణమవుతుంది. ఊబకాయుల్లో గొంతులోని అధిక కణాల కారణంగా నిద్రించేటప్పుడు శబ్దం వస్తుంది. శ్వాసక్రియకు ఇబ్బందులు తలెత్తటం వల్ల గొరక మొదలవుతుంది. నిద్రించే సమయంలో తలగడ ఉంచుకోవటం వల్ల కూడా గొరక సమస్య కొంతవరకు తగ్గుతుంది. నాలుక కారణంగా గొరక రాకుండా ఇది ఉపయోగపడుతుంది. దిండు మరీ ఎత్తుగా లేదా మరీ పల్చగా ఉండకుండా చూసుకోవాలి. రాత్రిపూట నిద్రకు ఉపక్రమించే ముందు గ్లాసు పాలల్లో 2 చెంచాల పసుపు కలుపుకుని తాగడం వల్ల గొరక సమస్యను మనం దూరం చేసుకోవచ్చు. గోరు వెచ్చగా చేసిన వడకట్టిన నెయ్యిని ముక్కు రంధ్రాల్లో 2 చుక్కల చొప్పున వేయడం వల్ల గొరక తగ్గడంతో పాటు నిద్ర బాగా పడుతుంది. నెయ్యి బదులు ఆయుర్వేద వైద్యంలో ఉపయోగించే బ్రాహ్మి తైలం కూడా వాడొచ్చు. రోజులో ఉదయం ఒకసారి, నిద్రకు ఉపక్రమించే ముందు ఒకసారి చొప్పున రోజులో 2 సార్లు ఇలా చేయటం వల్ల ఫలితం ఉంటుంది.